بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިދިޔަ ހަފްތާ ތެރޭގަ ސްކޫލްގެ ފަރާތުން މެދު ރާއްޖެތެރެއަށް ކުރި މައިދާނީ ދަތުރެއްގަ އަޅުގަނޑުވެސް ބައިވެރިވިން. މި ދަތުރު ގޮއްސަ ހެނދުނުގަޑީގަ ހިނގާލަން ނިކުމެ އުޅެނިކޮށް، އަޅުގަނޑަށް ފެނުނު މަންޒަރަކުން އަޅުގަނޑު ހުއްޓެން މަޖުބޫރުވިޔޭ އިނގޭތޯ. އަޅުގަނޑަށް ފެނުނީ ކޮންފަދަ މަންޒަރެއްތޯ؟ ރޯމާ ދުވާލު މެންދުރު އެރަށުގެ ކުނިގޮނޑުގަ ހުރިހާ ކުންޏެއް އެއްކޮށްގެން އަންދަމުން ދިޔަ ތަނެއް އިނގޭތޯ. އަޅުގަނޑުގެ ހިތަށް އެރިޔޭ އިނގޭތޯ، އިންޑިއާ ފަދަ ޤައުމުތަކުން ޖަޕާނާ ޗައިނާއިން 2.06 ބިލިއަން ޑޮލަރު ހޭދަ ކޮށްގެން ކުނި ގަންނައިރުގަ އަޅުންމެންގެ ރާއްޖެއިން ކީއްވެގެންތޯއޭ މިފަދަ ކުނިތައް އަންދަމުން މިގެންދަނީ؟ މިފަދަ ކުނިތަކުން ނަފާ ނުހޯދެންވީކީ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާނެ މައުޟޫޢަކީ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ. އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ އަޅުގަނޑު މި ދަންނަވަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. އާދެ، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، ކޮވިޑް 19ގެ ޢާލަމީ ވަބާ އަޅުގަނޑުމެންނަށް ޖެހުނުއިރު، ފުރަ ބަންދުގެ ދުވަސްވަރު ފުރަ މާލެ ތެރޭގަ އެންމެ ގަދަޔަށް ވައިގެ ތެރޭގަ ހިފި އެއްކަމަކީ ގަސް އިންދުން. އަޅުގަނޑަށް ޔަގީން މިތާ ތިބި ވަރަށް ގިނަ އަންހެން ބޭފުޅުންނަކީ ވެސް އެ ބޭފުޅުންގެ ގޭގޭގަ ގަސް އިންދުމަށް ލޯބިކުރައްވާ ފަރާތްތަކެއްކަން. ދަންނަވާލަންތޯ، މި ދުވަސްވަރުގަ ގަސް ވިއްކާ ފިހާރަތަކުގެ ބޭރުގަ ކިއު ހަދައިގެން ތިބޭ މީހުން މަދެއް ނޫނޭ އިނގޭތޯ. އަދި މިކަމަށްޓަކާ ބޮޑެތި ބޮޑެތި ޚަރަދުތައް ކުރާ ފަރާތްތައް ވެސް މަދެއް ނޫން. ނަމަވެސް އުކާލާ ތަކެތިން ނަފާ ހޯދައިގެން މި ޚަރަދުތައް އަޅުގަނޑުމެންނަށް ކުޑަކުރެވެން އެބައޮތޭ އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވަނީ އުކާލާ ތަކެތި، އާދެ، އަޅުގަނޑުމެން ގެއިން މި ކާލާ ދޮންކެޔޮ، ދޮންކެޔޮ ވަން، އަދި ގެއިން މި އުކާލާ ބިސްތޮށިތައް ބޭނުންކޮށްގެން ކާދު އުފައްދައިގެން ގަސްކާނާ އުފެދުމުގެ ވާހަކަ. މިކަމުގެ ސަބަބުން ފެކްޓަރީތަކުން އުފައްދާފަ ހުންނަ ކެލްޝިއަމް ނައިޓްރޭޓާ، އެމޯނިއަމް ފޯސްފޭޓާ، ޓްރިޕަލް ސުޕަ ފޯސްފޭޓް ފަދަ އެތަކެއް ގެއްލުން ދެނިވި ކެމިކަލްތަކެއް އަޅާފަ ހުންނަ ގަސްކާނާ ބޭނުން ނުކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދިމާވާ ސިއްހީ ގެއްލުންތަކުން ވެސް އަޅުގަނޑުމެން ބަރީއަވެގެން އެބަދޭ. އާދެ، އުކާލާ ތަކެތީގެ ތެރެއިން ގަސްކާނާ އުފައްދާ ތަކެތިން ގަސްކާނާ ކާދު އުފައްދައިގެން އަޅުގަނޑުމެންނަށް އޭގެ ނަފާ ހޯދެން އެބައޮތޭ އިނގޭތޯ. މިއޭ އިނގޭތޯ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ އަޅުގަނޑު މި ދަންނަވާ ސަބަބަކީ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ޤައުމު އެކަންޏެއް ނޫން އިނގޭތޯ. މުޅި ޤައުމަށް ވެސް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ތިމާވެށީގެ ގޮތުން އެންމެ ބޮޑު އެއް މައްސަލައަކީ ޕްލާސްޓިކް. އެތާވެސް ޕްލާސްޓިކް، މިތާވެސް ޕްލާސްޓިކް، އަޅުގަނޑުމެން ބަލާލާ ކޮންމެ ދިމާލަކުން މިއަދު ފެނިގެންދާނީ ޕްލާސްޓިކް. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދިމާވާ ތިމާވެށީގެ ގޮތުން އަދި ސިއްހީ ގޮތުން ދިމާވާ ގެއްލުންތަކަކީ އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅެއް ވެސް އަޅުގަނޑު ނުދެންނެވިޔަސް އެނގިވަޑައިގަންނަވާނެ ކަންކަން. ނަމަވެސް ދަންނަވާލަންތޯ، 2015 ވަނަ އަހަރު އެޑިޑާސްއާ ޕާލޭއިން ގުޅިގެން ވަނީ މެރިން ޕްލާސްޓިކް ބޭނުންކޮށްގެން ބޫޓެއް އުފައްދާފަ އިނގޭތޯ. މިފަދައިން އަޅުގަނޑުމެންނަށް ޕްލާސްޓިކް ބޭނުންކޮށްގެން އެތަކެއް އެތަކެއް އެއްޗެއް އުފެއްދެން ހުރިއިރުގަ މި އުކާލާ ތަކެތިން އަޅުގަނޑުމެންނަށް ނަފާ ހޯދޭނެ ގޮތްގޮތެއް ނޫންތޯ؟ ތިމާވެއްޓަށް ކުރާ ގެއްލުންތައް ކުޑަ ކުރެވޭނެ ގޮތްގޮތެއް ނޫންތޯ؟ މިއޭ އިނގޭތޯ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ އަޅުގަނޑު ދަންނަވަން ޖެހޭ ސަބަބަކީ. އާދެ، އަޅުގަނޑަށް ވަރަށް ޔަގީން މިތާ ތިބި ވަރަށް ގިނަ ބޭފުޅުންނަކީ އޮންލައިން ވިޔަފާރި ކުރާނެ ފަރާތްތައްކަން. ޚާއްޞަކޮށް އައިބޭ ފަދަ ތަންތަނުގަ ބޭނުން ކޮށްފަ ހުންނަ ތަކެތި ވިއްކުމަކީ މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވެސް އާއްމު ކަމެއް. ޚުދު އަޅުގަނޑަށް ވެސް އިންސްޓަގްރާމްއިން އަޅުގަނޑު އަމިއްލައަށް ގަންނަ ޕޭޖެއް ޔޫޒްޑް އައިޓަމްސް އެމްވީއާ ޔޫޒްޑް ބުކްސް އެމްވީ. އަޅުގަނޑަކީ ވަރަށް ފޮތް ކިޔާ ހިތްވާ ކުއްޖެއް. އަޅުގަނޑަށް ޔަގީން މިތާގަ ފޮތް ކިޔާ ހިތްވާ ވަރަށް ގިނަ ކުދިން ތިބޭނެކަން. ދަންނަވާލަންތޯ، އެފަދަ އެތަކެއް ކުދިންނަށް މިގޮތަށް ބޭނުންކޮށްފަ ހުންނަ ތަކެއްޗަކީ ބޭނުންތެރި ތަކެއްޗެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހެޔޮ އަގެއްގަ މިގޮތަށް ލިބޭ ތަކެތި ގަންނަން ލިބުމަކީ އަޅުގަނޑުމެންނަށް ފައިދާ ހުރި ކަމެއް ނޫންތޯ؟ އަދި އެތަކެތި ވިއްކާ ފަރާތްތަކަށް ވެސް އެ ފަރާތްތަކަށް އާމްދަނީ ލިބިގެންދާ މަގެއް އިނގޭތޯ. މިއީ އިނގޭތޯ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ އަޅުގަނޑު ދަންނަވާ ސަބަބަކީ. ދަންނަވާލަންތޯ، އަޅުގަނޑު ދެން މި ދަންނަވާ ވާހަކަޔަކީ ބައެއް ބޭފުޅުންނަށް ކުޑަކޮށް ސިހުން ގެނުވާ ވާހަކަޔަކަށް ވެސް ވެދާނެ. އާދެ، ކުނިން ހަކަތަ އުފައްދާ ވާހަކަ. މީ ވަރަށް އާ ވާހަކަޔަކަށް ވެދާނެ. ނަމަވެސް އުކާލާ ތަކެތިން އަޅުގަނޑުމެންނަށް ހަކަތަ ވެސް އެބަ އުފެއްދެން އޮތް. މިގޮތުން ޑީޕޮލިމަރައިޒޭޝަންއާ ގޭސިފިކޭޝަން ފަދަ އެތަކެއް މަރުހަލާއެއްގެ ދަށުން ހަކަތަ އުފެއްދުމަކީ މިއަދު އުކާލާ ތަކެތިން އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަންކަން. ދަންނަވާލަންތޯ؟ އެނަޖީ އިންފޮމޭޝަން އެޑްމިނިސްޓްރޭޝަންގެ 2023 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގަ ޝާއިޢުކޮށްފައިވާ އާޓިކަލްއެއްގަ ވާގޮތުން، އެމެރިކާއިން އުފައްދާ ޕްލާސްޓިކް، ލަކުނޑި އަދި ޕޭޕަރުގެ ކޮންމެ 100 ޕައުންޑަކުން 80 ޕައުންޑެއް އެމީހުން ހޭދަ ކުރަނީ ހަކަތަ އުފައްދަންށޭ އިނގޭތޯ. މިކަމުންވެސް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވެގެން ދޭ، މިކަމުންވެސް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވެގެން ދޭ، އުކާލާ ތަކެތިން ހަކަތަ އުފައްދައިގެން ވެސް މިއަދު އަޅުގަނޑުމެންނަށް އެތަކެއް ނަފާއެއް ލިބޭނެކަން. މި އުކާލާ ތަކެތިން މުޖްތަމަޢަށް ކުރާ ގެއްލުންތައް ކުޑަވެ، އަދި އިޤްތިޞާދީ ގޮތުން ވެސް ގައުމުތަކަށް އެތަކެއް ފައިދާތަކެއް ވެގެން ދާނެކަން. އިޤްތިޞާދީ ގޮތުން އެހެނިހެން ހަކަތައިގެ ވަސީލަތް، އެހެނިހެން ހަކަތަ އުފެއްދުމަށްޓަކާ ބޭނުންކުރާ ވަސީލަތްތައް ހޭދަކުރަންޖެހޭ ހޭދަ ކުޑަވެ، އުކާލާ ތަކެތިން ހަކަތަ އުފައްދައިފިނަމަ، މީ ގައުމުތަކަށްވެސް، ގައުމުތަކުގެ އިޤްތިޞާދަށްވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ފައިދާއެއް. މީ އިނގޭތޯ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރިކަމެކޭ އަޅުގަނޑު ދަންނަވަން ޖެހޭ ސަބަބަކީ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ، މި އުކާލާ ތަކެތި ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ގަސްކާނާ އުފެއްދުމުގެ މަގުތައް ފަހިވެފަ ވާތީ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ސިއްހީ ގެއްލުންތައް ކުރިމަތި ނުވުމަށްޓަކާ ފުރުސަތުތަކެއް ފަހިވެފަ ވާތީ. ހަމަ މިއާއެއްކޮށް، ޕްލާސްޓިކަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް ވަބާ ކަމުގަ ވާއިރުގަ، މި ވަބާއިން ވެސް ސަލާމަތް ވުމަށްޓަކާ އުކާލާ ތަކެތިން އަޅުގަނޑުމެން މިއަދު އެބަ ނަފާ ހޯދަންޖެހޭ. އަދި ދަންނަވާލަންތޯ، ބޭނުން ހިފާފަ ހުރި ތަކެތި ވެސް ސެކަންޑް ހޭންޑް ތަކެތީގެ ގޮތުގަ ވިއްކައިގެން ވެސް އަޅުގަނޑުމެންނަށް ވެސް އެ ވިއްކާ ފަރާތްތަކަށް ވެސް ނަފާ ހޯދޭތީ އަޅުގަނޑުމެން ދަންނަވަނީ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ. ހަމަ މިއާއެކު އުކާލާ ތަކެތިން ހަކަތަ އުފެދިގެން ދާތީ އަޅުގަނޑުމެން ދަންނަވަނީ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަކީ ބޭނުންތެރި ކަމެކޭ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ އުކާލާ ތަކެތިން ނަފާ ހޯދުމަށްޓަކާ އެތަކެއް އާ ގޮތްތަކެއް އަޅުގަނޑުމެންނަށް ހޯދިގެން ދިޔުން، އަޅުގަނޑުމެންނަށް ހޯދުމުގެ ތައުފީޤް މާތް ﷲ ދެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.